ఒక చిన్న గ్రామంలో ప్రకృతి అందాలు నశిస్తున్నాయి. ఒక చిన్న పిల్లవాడు చెట్ల విలువను తెలుసుకొని ప్రకృతి మనకు దేవుడిచ్చిన గొప్ప వరం. శుభ్రమైన గాలి, తీయని నీరు, పచ్చని చెట్లు. కాని మన స్వార్థం కోసం మనమే ఈ అందాన్ని నాశనం చేస్తున్నాం. చెట్లు నరుకుతున్నాం, నదులను కాలుష్యం చేస్తున్నాం, భూమిని బంజరంగా మార్చుతున్నాం. ఇలా కొనసాగితే రేపటి తరాలకు మిగిలేది ఒక ఎండిపోయిన ప్రపంచమే. ప్రకృతి మనకిచ్చిన వరం మన చేతుల్తోనే మెల్లగా కరిగిపోతోంది. మన నిర్లక్ష్యం భూమిని ఎండబెడుతోంది. ఇలా కొనసాగితే మన భవిష్యత్తు శూన్యమవుతుంది. ప్రకృతి మనకిచ్చిన వరం, దాన్ని కాపాడటం మన బాధ్యత. ఇప్పుడే మారకపోతే రేపు ఆలస్యమవుతుంది. ఒక్క చెట్టు నాటండి, జీవాన్ని కాపాడండి. మన చేతుల్లోనే ఉంది మార్పు. ఒక్క అడుగు వేస్తే ప్రకృతి మళ్లీ పచ్చగా మారుతుంది. చెట్టు నాటండి, భవిష్యత్తును కాపాడండి. ఈరోజు ఒక చెట్టు నాటితే రేపు ఒక జీవితం నిలుస్తుంది. మనకోసం కాదు, మన పిల్లల కోసం. మన చేతుల్లోనే ఉంది ఈ భూమి భవిష్యత్తు. మనమే నాశనం చేస్తే మనమే బాధపడాలి. కాని ఒక్క నిర్ణయం అన్నింటినీ మార్చగలదు. మేము నాటుతాం, చెట్లు నాటుతాం, ప్రకృతిని కాపాడుతాం. ఒక్కొక్కరం ఒక్క చెట్టు. పచ్చని ప్రపంచం మన లక్ష్యం. పచ్చని చెట్టు జీవంనిచ్చే బాట. మన చేతుల్లోనే ఉంది భూమి భవిష్యత్తు పాట. 1000 కలలు పూస్తాయి ఒక్క చెట్టు నాటితే. ఈరోజు ఒక చెట్టు, రేపటి జీవితం. ఈ భూమి మనకిచ్చిన అమూల్యమైన వరం. ప్రతి చెట్టు, ప్రతి గాలి మన జీవానికి ఆధారం. ఎవరూ చేయకపోయినా నేను చేస్తాను. ఒక్క చెట్టైనా నాటితే మార్పు మొదలవుతుంది. శుభ్రమైన గాలి, తీయని నీరు, పచ్చని చెట్లు. కాని మన స్వార్థం కోసం మనమే ఈ అందాన్ని నాశనం చేస్తున్నాం. ఎందుకంటే ప్రకృతి లేకపోతే మనం లేము.